ได้เรียนทบอันตะขอดជំរាបសួរអ្នកទាំងអស់គ្នាហេឡូអីឈឺដូចផេកខ្លួនឯងបាទជំរាបសួរអ្នកគ្នាអឺថ្ងៃនេះវីដេអូដំបូងរបស់ខ្ញុំធ្វើខ្លួនឯងមួយឆេបាទហើយអឺឥឡូវតោះហេណាជួយសួរសំណួរមកវីដេអូខ្លួនឯងចាស់ដាក់អូខេឥឡូវសំណួរទី1ពី Sister Lily បងទី First Date មួយចាឆេណាណា First Date មួយចាឆេ First Date ណាណាហើយចាំអត់ឥឡូវចាំអត់អ្នកសួរគេចាំអា First Date នៅ Tipsy អាការហ្នឹងធីបស៊ីក៏ប៉ិចពេលហ្នឹងខ្ញុំហៅវាឲ្យជួញខ្ញុំតែញ៉ាំអីបន្តមកវាថាវាឃ្លានណាតែញ៉ាំអីបន្តមកឡែងខ្ញុំចាំយូរពេកក៏ខ្ញុំឃ្លានទៅហើយប្រហិតរុញកាត់មកផ្ទះខ្ញុំតែងប្រហិតជៀនញ៉ាំទៅញ៉ាំឆ្អែតឡែងវាមកដល់ហ្មងដល់មកដល់ជីទៅដល់ហ្នឹងកន្លែងញ៉ាំអីហ្នឹងគេទៅដល់គេកំងមកហូបកំងអុយម៉ែគាត់មកហូប7ចានបាយមួយចានប៊ីយ៉ា4ដប់6ហេ7 6 7ហ្នឹងអីគេអាអាឡើង7ក៏អាឡើង6ក៏មកហូប6បាយឆាមួយចានប៊ីយ៉ា4ដប់ខ្ញុំផឹកអស់មួយដប់វាផឹកអស់3ដប់ហូប6ទាំងបាយឆាអត់ទេទាំងអស់ម៉ែគ្រាប់ First Date ជួបគ្នាដំបូងស៊ី7 8ចានម្នាក់ឯងហើយខ្ញុំអត់មានបានប៉ះសំបីតែមួយគ្រាប់ក៏មើលមនុស្សសាហាវណាតោះបោកហ្មងអត់ទេបោកទេតែតោះចូលដល់ទី2សំណួរទី2ពីប្រូជាចានឧត្តមគាត់សួរថាចាឆែពេលជួបបងទីដំបងហើយលើខុសគ្នាអ្វីខ្លះអូខុសឆ្ងាយហ่าខុសហើយខុសហើយខុសហើយពីមុនតែសភាពខ្លាចខ្ញុំខ្លាំងណាមិនបែងខ្លាចខ្ញុំមករបៀបមើលទៅដូចថាខ្ញុំកាចខ្ញុំកាចហើយមិនកាចកាន់ចាប់ប្រកាន់ប្រកាន់ហើយដល់ពេលហើយមានណាលេងឥឡូវអត់មានទេឥឡូវអត់ខ្វល់ត្រូវស្ដីឲ្យក្នុង live យកហ្មងហើយមកទៀតហើយមកទៀតអ្នកប្រៀននាំអាចខ្ញុំឥឡូវខ្ញុំជួបពីអាស្រួលឆោតនេះដល់សាមរៈហ្នឹងអ្នកប្រៀនខ្ញុំឆោតមែនតែនហ្មងណាហើយជឿអត់ជឿអត់ជឿអត់ហាជឿមិនដឹងពីមុនអ្នកស្គាល់មិនដឹងមិនដែរធ្វើអញ្ចឹងទេអូអបែបអត់តាំងហើយគាត់បន្ថែមនោះហ្នឹងទៀតគាត់ថាហេតុអ្វីបងឯងស្រឡាញ់បងទីអូហ្នឹងហើយបាយបាយអឺដល់មកពីទីរឿងសង្ហាគាត់ឲ្យស្រឡាញ់សង្ហាបរោះក្នុងក្តីសបិននារីគាត់ស្រឡាញ់មកពីអូនិយាយទៅរឿងច្រើនមែនតើទី1បាក់ថ្មិញ5គ្រាប់ម៉េចហ៎ថ្មិញមុខនេះថ្មិញតហើយណាតែណាទី2អ្នកអស់គ្នាដើម្បីចង់ពាក់ខោខ្លីលេងសកោហុំជើងបាត់អស់លីងណាទៅពាក់ខោខ្លីកោហុំជើងពាក់ខោខ្លីអ្នកអស់គ្នាណាហុំជើងហុំជើងទៅមានដោះមកវិញអស់ហើយដោះមកវិញអស់ហើយដោះមកវិញអស់ហើយមកមកបងមកចុះហែងជើងប៉ុណ្ណាអាជើងគេតាំងកៅតែគេទៅជើងថ្មីអាហ្នឹងគេទៅទួស្គាល់ថាជើងគេវាធំតែតែអ្នកសួរជើងធំណាអ្នកសួរជើងធំអឺតោះតោះទៅទី3មកស៊ីស្ទ័រអ៊ីងស៊ីវមួយក៏សួរថាធាទីមិនស្ដីអស់ចាឆែរហូតចឹងពេលឡាយធីមចាឆែអូធីមចាឆែមកតែគេធីមទីគេមានខ្លះចាំញ៉ែម្នាក់ហ្នឹងធ្វើសង្សារបាទនេះអឺនិយាយទៅស្ដីអស់តែសារវាប៉ិនញោះមកប៉និយាយទៅវាប៉ិនញោះខ្ញុំហ៎ពេលឡាយពេលអីហ្នឹងអត់យល់ទេពេលលេងអត់ខំប្រឹងលេងឯងលេងតែខុសខ្លួនឯងស្រែកឯងខ្ញុំហើយបន្តនិយាយទៅលេងហ្វាលេងអីខ្ញុំស្ដីឲ្យហើយបន្តលេងអនលេងទាំងអនធ្វើដូចឯងលេងខ្លាំងវិញអត់កើតមិនលេងអនទេអ្ហ៎ខ្ញុំលេងសាហាវខ្ញុំ support អី support តោះណាអត់មានណាស់ហើយមិនតិចឯងពេលលេងសាហាវហ្នឹង comment មួយក៏អត់ប៉ះអត់អានហ្មងអត់អានទេគេ focus game focus game ហើយសាហាវ KD បាច់ចុចហ្នឹងហើយ KD 10ចុចជាងអញតលះអស់ហើយអញលេងឡាយតែខ្សលឲ្យគេចូលសើចតែឃើញ KD ច្រើនពេកចឹងយកធ្វើចុចជាងបានអីពីចុចដាច់តើពីចុចជាងហងមែនហ៎ប្រែបតាំងឯង KD 10ចុចជាងឯងតលះដល់សល់តែពីចុចជាងអតោះតោះចូលសំរោបន្តបន្តពីប្រូដេវីតគាត់សួរថាឆេឆេដែរផាត់ផោមបងទីអឺហាត់ឡាត់ឆ្លក់ហ្មងខ្ញុំនិយាយបានផាត់ឡាត់ឆ្លក់ផោមខ្ញុំខ្ញុំច្រើនណាស់ច្រើនដល់ហាត់ផោមហាត់សុំតែហេតុណាក៏ថាហ៎និយាយទៅហាត់ផោមហ្នឹងហាត់ផោមហ្នឹងអាប្រវត្តិជួចត់ត្រឹមហាត់ផោមគឺថាអឺអានជួចត់ជាងគេមកពេលហ្នឹងនៅកោះទន្សាយនៅកោះទន្សាយពេលហ្នឹងឆ្លងឆ្នាំមកហើយក៏ត្រូវ anniversary ខ្ញុំ2ឆ្នាំដែរឆ្លងឆ្នាំហ្នឹងបន្ទាប់មកពេលហ្នឹងខ្ញុំទៅបោះតង់ជុំគ្នាថាបោះ10តង់អីចឹងមកជុំអញ្ចឹងមានប្អូនខ្ញុំមានមិត្តភក្តិខ្ញុំមានអីហ្នឹងបោះតង់អាំងសាច់អាំងអីដល់យប់ឡើងប្រហែលពេល countdown ហើយខ្ញុំចូលក្នុងតង់អូខ្ញុំនៅតង់ពីរនាក់បន្ទាប់មកពេលហ្នឹងនៅតង់ហើយខ្ញុំរូតអូខ្ញុំរូតបាត់អាសនាញ់ហ្នឹងក៏មកឲ្យមូសខាំម៉ែមានអីគាត់ខ្ញុំផោមួយសំបីតែខ្ញុំក៏ចង់កាំងបដោ
เพราะฉะนั้นเนื้อสู้ควบน้ำตาลคลังชนะคลังคุชชี่ชุดโจกหลังเมาส์อ่ะอัดดักอัดดักช็อปน้องครัวยงเลยคลังพาวมข้างนี่เหยียบมันยังได้คลังจะห่างยังได้กลางเมาส์งัวจังกลางเมาส์เขายงขวานทอมสอยยงใส่ช่วยร้องช่วยร้องช่วยปลาเกี่ยมก็ต้องใส่กับหดเมาส์เมื่อไหร่บางตอนอ่ะถูกตามพัดหายเกี่ยมช่วยบางตอนสอยอย่าขวานมันเป็นนั่งปลายเป็นนั่งซีสลอมช่วยปลาเข้ามาใช้ปลาลอยลอยนั่งสามก็หมอกใบหมอกบัวนี่ยังได้วิจัยจะซีปลาลอยลอยอ่ะใบบัวนั่นนั่งวีแต่เต้นใหญ่หัวลายโซฮัตเชสซี่เลยเหมือนมีแต่คลันเผามวยโซยนั่นอย่างอ่ะคเนี้ยใบไม่คลันเผาอืมคือช่วยติคลันบัวที่ใบบัวแตกต่อยนะคลันสบายเจิงเนี่ยแต่เอาคเนี้ยสบายเจิงสองเจิงมวยเปียกปีคาสองเจิงมวยเปียกปีคาอัดเจ็บเบาตักตายมาดองบ่าคลันเจงมากคือตั้งไปดาวมาแล้วจังคลันเนี่ยใหญ่จะไปกลนๆเคียไปงไงแต่บงไงบงไงแต่บงไงไปกลนๆกลนๆเคียเคียอยู่ๆเติ้ลเมื่อเนี่ยอ่ะเนี่ยกัดเมื่อคลันต่อแล้วสิโนบันต้อมอ๋อมาคักเยอะปีซิสเตอร์ลี่ใหม่ก็จะสลั่งเคียมันชนะให้บ้องสลั่งเคียแข่งนั่งแข่งดับมูเอ๊ะแข่งดับปีชนะดับคายปีชนะดับคายแบบไพ่ไงนั่งไงมันไพ่มวยไพ่ปีไพ่บุญไพ่บุญปีชั้นดับค่ายไพ่บุญไงจำได้จำได้เว้ยไงไงแอนดรอยส์ยังไงซองชั้นมองไงต่อแล้วสมมติตัวโอเคสมมติตัวคือตาปีโปรวิดสลันคืนนี้กระดอเรื่องเรียบการไหนบองเหรอนั่นโดยตอนกระดอก็ทำช็อปเปี้ยตอนตอนดอกระดอเราเดี๋ยวตัวแบบยงยงมาตอนโชคชัยยงยงมาเทียนอ๋อจะดอยมีนมีนเตียมีนไอ้หลุนไอ้ยมเฮียนกันอ้อหึงนั่งให้น้ำมวยเลยนึกไม่ได้ตอนเช้าตอนผมวยดับชั้นน้ำจำไพ่แผงไพ่มวยไอ้ยังยังกัดหึงนั่งไอ้ยังซอเตียมไอ้ยังกัดอันนั้นเตยโจสู้มาเออคือดังเอาอย่างยังเตยเลยงอมาเออคือตอดงอต่อแล้วโดนตอดไม่บังปองแต่กูมึงทำไมบักแผงมึงตอบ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 ปีกันยาลีจ้าจากกสุธาปงตีมินไอ้มาเนี่ยไอ้ไอ้มาเนี่ยไอ้โหยอาหึงไอ้นั่งนู้นละสู้ไอ้จะไปสู้ตัวเดียวไหมยันทอมด้ายังพอสะอาดตั้งเคร่งการมองยังสะอาดเสียบเธอหมอยเต้สาวดาวถูกมาปาย้อมมุ้ยแต่การโกนมองสังหาสะอาดด้วยย้อมเยอะเต้เยอะเต้ตั้งใส่ใส่ตามยาฉอนนะย้อมไอ้จังอ๋อฉันไปอีกเด้อตามๆๆไอ้ยะนูบันตัวปีโปรจันนี่ยูจันนี่ยูเวอร์มัดบันสไนกงวงอ๋อใช่สไนกงวงนะใหญ่อ่ะนูนะประมาณเท่าบ้านใหญ่อ๋อจังไอ้สไนยังกงวงยังถือถอยมันน่ะมันจะเฮียนนะก็มาปังตึบปังตัวโจ้คนนี้ยุ่งไปที่ไปกับมันจ้องชกุดน้องจะไปชกุดไทยมันน้องก็มายืนกับปังตัวปังม้าด้วยเหลือยุ่งมือเปย์ยุ่งเต้เวียเวียถอยเวียยุ่งเวียม้ายุ่งถอยเป็นอย่างเต้ถอยมันเนี่ยติดจังไงอย่ากุมเต้บุกคนนี้มองอัดกาเลยนั่งดังตาจ้ะบอกนี่จบแฟนเลยเออแล้วสมมติว่าตีมาดองแต่สารแล้วมีเนี่ยสู้เฉินได้ปีวิลเยียมซ็อกโอเคบมตีการเรียนทอปออสเลตลีโอตะเรียนออสโอ้อาหือตะเรียนเสร็จโอ้ยังจำชุบามพอถนัดตีใบตะเรียนเหมือนไอ้เล่นได้จับของถนัดให้ตกแกมอนตกเชอร์สนายก็ว่าตัวโหตะเตะมือเข้าคล้ายอะเตะแมวจังปงจังอ้อยยังให้ได้จับมือใสโอ้ใสซอยอะจังปงยังให้ประตูมาอาหือออสเลตลีโอนั่งวิจิตรอาการนั่งดูจิตถนัดตีหมาเนี่ยแมวจะจูโน่มาวิ่งหดมาเก็บพลอกในจอบนั้นหาครูช่วยมาใส่ใส่ซอยเป็นคะแนนเออขมักเกียการจะนอนนั้นก็จูจับไหมจูจับเลยโอ้ยยมได้อาเต้นายคนไหนแปะตัวตบตัวอาเต้เข้าตื้นหล่อนอนตัวปีเทียนแต่พายิบร้อยมาเทียนอ่ะการได้เรียนทั้งหมดไอ้ตะขาดหนึ่งอ่ะดักคาวนึงเอ้ยดักติบูนดักติบูนให้การนั้นยอจัสเลยที่โอกาสดักติบูนนั้นเกิดระบายคาวหลงอ่ะคาวหลงมอเตอร์ยนต์เปียสติลยนต์สลายไว้ถึงสะอาดได้กันไงอย่างนั้นมาไปเลยไอ้ดักคาวไปนั่งยมชื่อชุ่มอัดเฮียอัดจะให้ยมท่าลูกคู่ยมส้มตัวเตี้ยมยมอัดสู่คู่บ่อยเนื้อขมิ้งไม่เห็นชุ่มอัดเนื้อสลายขมาเก้สอปูมาไอ้แอปอ่ะลูกคู่ส้มตัวเตี้ยมชื่อชุ่มยมอัดสู่คู่นี่มันไอ้ขู่ฮะงัดเอาไอ้เต้ยนะเอาเต้ยตะปานยังกับมันเลยเอาเต้ยเอาไอ้หนังกุยนั่งให้ยังมาเทียนแต่ชุ่มอะไรตอกเมาส์แรงชัดตอกเมาส์เชิงดิ้งลูกขู่เอาไอ้มาแพะแต่เต้ยกับเตี้ยไอ้ก้อนโฮปุ๋ยแต่ให้กับเตี้ย
หายมอขอก็ดักเตียวนั่นเลยตอกนั่งปุ่งหอบมาประมาณประตอมอขณียมามจอยกอยจงไปต้องไปใส่จงมาสอยอัดจ้ะให้ท่าจ้าหน้าก็จู่อัดตอกท่าใหญ่ลอยใหญ่ทั้งตัวเลยอันนั้นก็จู่อัดน้องเนี่ยเมื่อไหร่ท่าต่อแล้วเงือบช่อต่อเขาจ้ะขอเงือบช่อมาไม่เอาก็ดัดขาวยมลองสามโจ๊กให้เฮียอัดตามเชิงขาวเนี่ยอัดจังอัดมาโจ๊กให้ต่อขู่ปุ่งซีไอ้ยังขู่ปุ่งซีไอ้หลายหลายขู่ท่าจ้าให้ขู่ชกโฮ้ดแล้วไอ้ขู่ซีขู่ชกโฮ้ดแล้วให้ต่อมาขู่ท่าหน่าเชต้าปูมาไอ้ไหนไอ้จูนเวเตอร์กับตุ๊กตาไม่แต่กับตุ๊กตาเป็ดดาแต่กับตุ๊กตาหนังชายกับตุ๊กตาดาประมาณ50 เมตรได้มาดาตามพลอยนั่งเฮียอัดจังตาต่อต่อตามพลอยมาก็ขยันแมนแตนมองอัดใหญ่เลยวัดเก่าแต่ใหญ่แมนกาแต่บุ๋งอัดดังแมนโชลเลอร์โชลเลอร์คู่เฟย์อัดไหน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 ก็ทำถึงอ่ะต่อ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 
อ้อาเธอเคยจริงจ้าเหรอยมไปได้จริงจ้ายมได้จ้าฮะยมปุ้มตาจ้าฮะจริงจ้าได้กัดมันยงกัดจองได้จบสองครั้งกัดไม่ได้จองเจ้าจบตัวน่าเลยหัวเวียมันกระดิกระเลาะก้อยไว้ตัวน่าเลยหัวอยู่วันนั้นดอกปัดโจกจังก็ดักชอตปัดทะเลมาเปียจังหึงน้องยมติดในคลังอ่ะนะก็จังเห็นอาจเห็นเหมือนยมบ้านสมโนบรรทบจับดามปีกลางเงี้ยวเองปีโปรซึมดาวิดนู้นสถานะชูวิดมองตาบองจับดามลายแก้มตั้งชั้นแน่โอ้ยมลายแก้มอยู่ได้ตั้งโดยจีปีปอนยมแชร์ไลน์อ่ะเปย์ไลน์ระบายมองโดยจีปีปอนดำปอนดำใบดำนั่นไงปีปีปอนดำปอจองชามปีปอนดำปอยมจับตามไลน์ติดตัวให้ยมบุกไลน์คลังมองปีปอนดำใบสร้างตะเกียจมก่อนฉันได้ให้กันเด็ดปีซิสเตอร์แอลิสเจลิอาในเจลิอาก็สุดท้าย who support you to be gaming ยังเต้าไหนก็นั่งไงเนี่ยแค่เนี่ยคอนโทรลยังนั่งไลน์นั่งใหญ่เต้ามัดแพ้ยงผัวไอ้กายงมันบอกยอดช่างไลน์คือยงบอกไอ้ท่าต้องตีไอ้ไลน์ไว้คือแค่ไลน์มีอยู่ไม่ได้ยังให้ตีไอ้ไลน์เหตุต่อมายงยงท่ายงชอตามันไอ้ไลน์เต้าไปอยู่ฉันมันให้ไปแต่บอกนั่งคือยงเนี่ยเล่นเกมมือคือเนี่ยไอ้นั่งผัวไอ้กายนั่งยงชอบทับวันเนาะเล่นมวยกับลูบอลคีละรอดสบายเวอร์ละไปนั่งเล่นรอดสบายเวอร์cho lịch mua mấy cái lưu bỏ đấy cho lịch mua là gì cho lịch mua là gì nữa to máu ở nhóm lái tới hay lái tới của mình nè mơ mình kia control bên này chắc nhóm gặp to mà đỏ là người ta của mình fan fan nhóm sợ xích chút hay pro hand sam sáu hai sáu hai đôi nhóm sạt đôi cái nhóm ấy chẳng xảy xảy á bơm nẹt đấy mà giấy đấy ập giỏi ập giỏi sao lành โอเคแล้วจริงๆก็มีโปรนั่งก็ชั่วโมงตีได้ของไซแฟนนะตีได้ทีระบายด้วยคณีมองกับบองจับรถคุยต่างหูมันแต่บองจับเวอร์กามองมองหลงบะเราบองจับเวอร์กาอัดบองจับไหนโอเคเย่เต้ายมยมใช้หอลอยนั่งไปยมใช้หอลอยไปยมช่วยหางมะตานั่งแบบก็ได้ยมช่วยมะนั่งแบบก็ได้เบอร์ใช้หอลอยมั้งใช้หอลอยปีการไลฟ์สตรีมนั่งโดยจีนยมยมบานโดนเนสตาบานไอ้นั่งโดนจิตชนามปีปอนดับใบปีปอนดับใบไอ้ปีปอนดับใบโชว์ปีปอนดับบุญไอ้ยังไงจังชนามปีปอนดับใบไอ้ยมแจ๋วเลยไอ้บานปิดไลโดนเนสให้บานแผลคายติดตัวไปเฟซบุ๊กไอ้ช่างอ่ะยมแจ๋วเลยมาอยากขอยนั่งให้เมียนอย่าได้ขอเลยยมบานนั่งเดือดซาตาคนนี้ยังปวดกอดเนี่ยกองโจ้ปวดกอดเอาโดยโดนเนสโดยไอ้ช่างอ่ะยมบานเลยนั่งให้กระชวยยังช่างอ่ะอย่าให้ยมไอ้แค่จังชกอ่ะแต่ก็ถ้าจังชกยมทอปอ่ะแล้วก็ทอปได้เปย์แต่ยมแซบอยู่มั้งยมจังชกมั้งแซบเปย์แซบอยู่ยมนี่ของยี่ต้องมีความท้าทายให้คำผังไล่เว้นแต่คู่กวางงานข้างอ่ะยมจังชกมันดองได้ตั้งปีจังชกตัวบ้องเปย์โดเกมโดปีรูนมาพับชีให้โดปีรูนมาพับชีนั่งยมจังชกมาดองเลยแต่ซาแซบอยู่ต่อมายมยมโดแต่ลายมือบาลีชันมันมาอยู่ตุ๊บติดตุ๊บต่อมาคือยมทางตีไอแต่มันพับจีวินเตอร์ตีไอเล่นมือบาลีชันคลังยังยมก่อตื่นพับจีวินเตอร์ยมสมบูรณ์พับจีนั่งลางมาอยู่โดหัวไงนั่งให้มาอยากขอยมลางคลังให้ยมทะเลาะจ่อพายมาคายปีคายมุนนั่งยมมาเซอร์ฟอร์คอร์หรือพับจีอยู่ยมโดตัวเลยฉีดไอโดไอเตอร์ให้ฉีดไอแต่ยังอัดใส่เหลืองเลยทำนะอัดอยู่ชั้นยมจังฉกไปนั่งยมมัวบาลีคลังยมจังดำหลับคนไหนจ้าอ๋อจังชกเหมือนแต่น้องเนี่ยร้องครูนั่นเองเนี่ยร้องครู
nhung nhung che bê cái hay bùng mua mà ứng nắng vịt tê mà dễ giống nhung sẹt ao sẹt ấy giống ngán à ngán khăn à tao lỡ như sầm nua đấy á sầm nua ở hay tao nè nè xua nó trong xua mà xua xua cái rồi ở lỡ ở mén xua mà lỡ cho mà xua cho trong ai ở tập vi nhẹ nâng người ta vật chân nhà rong sờ lánh nên không bị tàu nâng người ta dưng dậy đây đã đang dậy người kia cá đấy nhẹ chứ cá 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 nhôm nâng ai thưa bên đó chỉ được biết một lọc đa lên chỉ ai dẫn sự không nên nào hết nâng quan tro nhôm ok hay ở ngay nấy ở con từ đó Hannah gaming à để bán ai bật túc ở nhôm thọt và tao lại dựng bắt video thầm nắng ấy tao ok bye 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 Kimmy là tôi với cô Lina đi chưa bye bye.